কিতা অইলো বা? কিতা? রাইতকে দিনে বিছনাত মুতিছিলাম না নি, আমি নাইছি না বা, নাই আইছি। তুমি পড়া বাদ দিয়া গিয়া জুবলি বায় কাটো। না, ধরে মারবে বা, গঞ্জ করে। পড়া বাদ দিয়া জুবলি বায়। এই। না গো বাবা, আমি যাইরাম না গো, পেট ভরে যা পাইয়া গো বাবা। ও ভাইজা, ও ভাইজা, ইয়াল্লা, ইয়াল্লা, আমারে মারতে যা, আমারে মারতে যা, মারি দিবো। ও বাবা, আমি তো তুমারে একটা কথা কইতাম ভুলি গেছি, আমি তুমার কত মায়া ফুরি নানি। জানো নি, তুমার ফুরির নানি অতটা তাপ উঠতা, কে তুলে দেওয়ার দরকার নেই গো বাবা। তুমার অইছে দৌড় তাপ নাই, তুমার অইছে ফরাসুরির তাপ, এ রে। জানো না গো মাই নানি, গল্লার বাড়ি হকলতা ঠিক অয়। আমি অলা বাড়ি লাগাইমু চোখ মুজি নানি, একবারে 12 বুত বাইগা যাইবাগি। ডেউয়া গাছর তলর শয়তান পর্যন্ত যাইবাগি। মন্তাজ আলীর বাড়িয়ে। মাইলে নরার জাত মাথা খারাপ করি ফালাই দিরা। এ কথা। মাইলে নরার জাত, বাবা, তুমি ঠিক কথা কইছো গো, মাইলে নরার জাত। ইগুরে এমনি তাপ না বা, ইগুরে নে পরে বাগা মারতে করি জাত। তাইলে বাবা, ইগুর কথা না মিছা, আমার কথা আছে, মুতিছিলাম না নি, নাইছি না। কোনটা করে, সারে কবে, কোনটা নাই না। এমনি না যাইও। তোরে চিনি না নি। এক আগরি আরো আগরিরে কইরা ইটার দলা কত দূর, তুই আরো বড় বাটপার, তুই আরো বড় নিমসা। তোর নিমসা আমি এগিয়ে পাইলিছি, নাইলে এগিয়ে হায় পাই না, তোরে আইজ দিনু। কেউ তার পাইতায় নায়, বুঝছো নি, আমার আজ তক। ও বাবা, একটা কথা আমি কই, আমি চুলো যাইমু, একটা তথ্য আছে। ই কিতা তথ্য? কই যাইমু? কই যাই? মাথা ব্যথা না। না, ব্যথা না। আমার 5 টেকা দিবা, ও টেক গুলো যাইমু, নাইলে বাবা যাইমু। 5 টেকা আলার, টেকা আলার গরে, টেকা আলার গরে, টেকা কিতা? না, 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 না। কিতা, হ্যাঁ? না গো বাবা, ও বা, আমার প্যান্ট পরি যারে বা। দেবে, দেবে, দি। যে ওয়া ফিনতে পারি না, কি বাবা ফিনতে পারি না, পাক ঘুরবা। উবা গো বাবা, আমি তেলা তুলি আই। দূরে, দূরে, দূর বলকে খারাপ টেটর বুয়া বুড়ি না, আমার মাথা খান নষ্ট করি নিরা। তুমরারে আমি অনো দিয়া না নি, আমি যাইতাম মসজিদো এক মিটিং, হুজুর বালটানির মিটিং, অনো যাইতাম, কিতার লাগি যাইতাম? তুমি যাও, অনো যাও, গান্ডা যাও, যাও, মসজিদো। বাবা। ভাই, আচ্ছা গো, ভাই। না, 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 ভাই, আচ্ছা গো, ভাই। ভাই, ভাই, এ, ভাই, কিতা? তুমি আমার দেখে হিটে নিবো বাবা। যাইরাম গো বাবা, ও ভাই, ইয়াল্লা, ইয়াল্লা। ও, স্যার, ব্যাটারি। পিছে, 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 পিছে। ইয়াল্লা। ও না আমি। তুমিও না বাইরিছো নি? আমি ইয়াল্লা, তোমার লাগানি ছাতি কেন বাঙ্গারি? অতা রাখো, অতা রাখো। ছাতি বাঙ্গা নায়। পুরা তারা করলাম, বুঝছো নি? কই তোমার লগে দেখা করতাম, এবার ক্লাস কয়টা? ক্লাস তো ডেইলি আমার দুইটা থাকে। কিন্তু আর ভালা আছো নি? ক্লাস অইলো কয়টা? দুইটা। আপনার একটা ক্লাস অইলো আমার লগে। আমার লগে কয়টার সময় দেখা করার কথা আছলো? ঠিক 9টার সময়। আইছইন আপনে 9:30টার সময়। আপনে তো পয়লা ক্লাসও ফেল মারি দিছইন। না, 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 রাগ করিও না, গুসা করিও না। বিষয় অইছে কি জানো নি? দিরং অইছে গিয়া আজকে আমার সাপ্তাহিক গোসলর ডেট। আমি তো সারা সপ্তাহ আনি পড়াই বাচ্চাইন্তরে, আর গোসল করার সময় পাই না। ও বৃহস্পতিবারে গোসল করি আর কি, বুঝছো নি? আচ্ছা, যাই হোক, কিতা করা, ভালা আছো? আর বালা, বালা তুমি থাকতে দিলায় নি? তুমারে আমি কইছি প্রত্যেক দিন 2 ঘন্টা আমারে সময় দিতায়। 2 ঘন্টা তো দূরের কথা, 10 মিনিটও সময় দেও না। এরে, ইলান যদি করো না নি, তে আমি আমার আব্বারে কইমু যে তুমি আমারে প্রত্যেক দিন 2 ঘন্টা পড়ানি দেইলা। না, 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 আমি পারতাম না। অত বড় প্রেশার আমারে দিও না, বুঝছো নি? কথার লগর কথা অইছে গিয়া, দেখো চিন্তা করিয়া, আমি বাচ্চাইন্তরে পড়াই, প্রাইমারির ছাত্রইন্তরে পড়াই, বুঝছো নি? ছাত্রইন্তরে পড়াই। আমি অখন তুমারে যদি পড়ানি যদি দেই না নি, তাইলে তো তুমি ফেল মারবায়, বহুত বড় ফেল মারবায়, তুমার বাপে আনি বড় বেন্দা লইবা আমারে মারতা করি, তখন আমি কিতা করমু? তুমার সময় পাওয়ার লাগি আমার কিতা করতে অইবো? এরে হুনো না, রাগ গুসা করিও না, আমি এখান কথা কই, আমি তুমারে সময় দিমু, আমি চিন্তাধারা কররাম, আমার জন্য জানি তুমার ও ধরলে একটু প্রমোশন অই যায়, তাইলে আনি আমি তুমারে বিয়া করমু, বুঝছো নি? বিয়া করিলে তুমারে সময় দিমু। আর ও যে বাচ্চা কাচ্চা আছে আনি, বাকি ও যে ছাত্রছাত্রী আছে, ইতা তো বেশি মূর্খ, ইতারে কুনু কিছু কইয়া আনলে আনি, ইতার মাথাত রাখতে পারে না। অতার লাগি আমি একটু বেশি ঝামেলার মাঝে আছি। এরারে যতটুকু আনি আমি মানুষ করি দিমু, তখন আমি তুমারে বিয়া করমু। আচ্ছা, বালা কথা। তুমার আতো নাইন টেনর ছাত্রর বই কেনে? এরে, তুমি তো জানো না, আমি নানি ক্লাস এইটো আনি তিনবার ফেল মারছি, অখান আর একজনর আনছি, অখান পড়িয়া আনি এবার সুন্দর করি একটা পরীক্ষা দিতাম। গণিতো তো আমি দুর্বল, হ্যাঁ? ও স্যার, ফেল তো মারবা, পড়াইবার সময় পড়াইন না, পড়ার সময় পড়ইন না। তুমি কেন কিতা কররায়? তো সবটা দেখলাম আপনার। ইয়াল্লা, ইয়াল্লা, তুই কিতা দেখছো তুমি? ও তো প্রেম কররা যেন আপনার। কি আর প্রেম করতাম? আন্দো খানো কা মাত মাতরায়। বইনতে যে আর কি বালা থাকো, আমার রাস্তা কেনে আটকাইলা? আয়, আয়, ক্লাসর টাইম অই গেছে, সকাল। সুবিয়া, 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 সুবিয়া। ও আল্লাহ, মাত্র প্রেমের ক্যাসেটটা শুরু করলাম, এ বান্দরর ফুয়া আইয়া কাট মারাই লিলো। দেখো সানি, আর আমারে কয় বইন। ও বাবা, কালকে তুমারে ফাইলই আমি। বইন না কিতা দেখিলেই পাই। আমাদের দেশে যেই ছেলে কবে। আরে, এই, কিতা করে? তোমার কপাল। এই, ইকটা নাই। অলান অইবো গিয়া। আমাদের দেশে হবে সেই ছেলে কবে, কথায় না বড় হয়ে কাজে বড় হবে। আমাদের দেশে হবে সেই ছেলে কবে। আল্লাহ মাবুদ, ইলা না, আমি কইরাম হুন। আমাদের দেশে সেই ফুয়া আইবো কোন দিন? এ রে বাঁচাও, ওলা বাড়ি আনি বাড়ি আইমু, খবিছ ফুড়ি, পড়া পারো না। কান্দিস না, এই ফুড়ি কান্দিস না, কান্দিস না কই। ও স্যার, আমি কই। কিতা? আমাদের দেশে হবে সেই ছেলে কবে, কথায় না বড় হবে। ও, কথা পারছো। এ মতই, তুই কছাইন দে, তুই ক্লাসো না আইয়া হিবায় কেনে গেছলে? কুনবায়দি স্যার? আমাদের দেশে হবে। কথা উত্তর দে। এই ফুয়া কথা ঘুরাইবে না, খবরদার কইয়া দিলাম। অখান আগে আমারে কইতে অইবো, তুই হিকানো ক্লাস থইয়া কেনে গেছলে, কছাইন? ও স্যার, ই সময় যদি আমি যাইতাম না, আপনে প্রেমো মজি গেলা নে, আর ক্লাস গেল নে গুল্লায়। I love you জানু জান। I love you too. Sir, দেখলা নি তাই কত বড় কাম করছে, আমার গালো সেপ দিলাইছে। দেখরায়নি শালার পুত, ছোট লোক। পড়া পারে না, আমার বইনরে I love you প্রস্তাব দে, দেখরায়নি? ও স্যার, ওগুর বিচার করি যাও। আনি কামড়া তুলে লামাই দিমু। আপনে না গুড়। হে দেখরায়নি, কত বড় বিয়াদব অইছে। এই ফুয়া, তুই আমার ক্লাস অন থাকা অবস্থায় ফুড়িরে লাভ লেটার দিলাইরে তুতা দিয়া। তুই তো বউত বড় বিয়াদব রে। উঠ ক্লাস থাকি, উঠ, উঠ, হালার হালা। স্যার, আপনার অত বড় সাহস, আমার প্রেমিকার সামনে আমারে কুদা মারিচ্ছেন। এই, এই তুকার দেখাইলে কেনে রে? তুই কিতা করবে? এই ফুয়া, এই, তুই কিতা করবে? ইলান উঠলে কেনে? কিতা করবে? কান মুড়া মারি ছিড়ি ফালাই দিমু, চিনস নি ফুয়া? চিনস নি? বেয়াদব কুনানোর, ক্লাসর মাঝে আইয়া লাভ লেটার দিরে, এই ফুড়ি। তোর লগে গুর কিতা? আমার কুনটা গো বাবা? না গো স্যার। খাবেন না, খাবেন না, জানো নি ওকে কিতা গো? আমায় কয় I love you, আমিও কই I love you two. ও স্যার, ও তো বড় সাবস স্যার, আপনে বিচার করউক্কা। আনিলে আমি বাবার গেছে গিয়া কইমু দেখবায় নে। আপনে বিচার করইন না। আফজল, খবরদার কইয়া দিলাম, ইতা তুমার বাপরে হুনাইও না। আইজকু তুমার বাপে আমারে 20 টেকা দিয়া গেছইন, বুঝছো নি? আমি বিচার কররাম। মতই মিয়া, তুমি ভুল করছো, চরম লেভেলে তুমি অন্যায় করছো। তুমি আমার ক্লাস অন থাকা অবস্থায় আমি স্যার সরজমিন উপস্থিত, তুমি পড়ালেখা করতায়, ইকানো আইয়া তুমি I love you কেনে কও? এই মুহূর্তে ছয় চক্কর মারি যে আমার ক্লাস থাকি বারইয়া যাও। ও স্যার, আপনে বউত বড় ভুল কররা, বউত বড় ভুল কররা। আপনে ঘুষ খাইরা। আফজলর বাপর গেছে 20 টেকা ঘুষ খাইছইন। এরে ফুয়া খাইতায় না, কানাড়ি বড়িয়া যেমনে চড় মারমু, দুনিয়ায় থাকবা অন্ধকার, চিনো নি, চিনো নি আমারে? এই ফুয়া আর কুনু কথা হুনতাম নায়, আর কুনু কথা হুনতাম নায়। এই মুহূর্তে তুমি বারইয়া যাও, তুমি এই মুহূর্তে বারইয়া যাও, তুমি এই মুহূর্তে বালা মুখে কইরাম, তুমি বারইয়া যাও। স্যার, একটা কথা আপনে মনো রাখবা, আপনে আমার প্রেমিকার সামনে, হেলুর সামনে আমারে বেইজ্জতি করছইন। এর প্রতিশোধ স্যার আমি নিমু, কঠিন প্রতিশোধ নিমু। মনো রাখবা, আমার নাম মতই, টেকনিকে আপনারে খাইমু। ওই গো মতই, আব্বায় ঠিক কথা কইছো, কাম লইলাও নায়, বাদে আমারে ফাইতায় নায় গো দাদ। যা, দেখরায়নি, ও স্যার দেখরায়নি, তাই ফিরিত করির। ও ঘুরে যাও, স্কুল থাকি বার করি দেউক্কা, ক্লাস থাকি। আমি বাবারে গিয়া কইমু দেখবায় নে। ইগুর বিচার বাদে করমু। এরে হুনো, মতই মিয়া, তুমি এই মুহূর্তে বালা মুখে কইরাম, তুমি বারইয়া যাওগি। তুমি কাইলকে তুমার মা বাপ লইয়া, তুমার গার্জিয়ান লইয়া স্কুলো আইও। আর নাইলে স্কুলো তুমার পড়ার অধিকার নাই। যাও পারো। I love you. এরে ফুয়া, এরে মারি ফালাই দিমু। I love you two. খাবেন না, খাবেন না। এই, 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 এই। এরে মারি ফালাই দিমু। আজকে স্কুল বন্ধ। আইও, আইও, আইও। এই, না। আত দে, আত দে, আত দে, আত দে। চুপ, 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 তুই যা, চুপ, চুপ। হও। না, দিতাম না। করো। দগু সুন্দর করি বও। করতাম না। কইছে নি ফুত্তার? না, করতাম না। এর আর একটা মার। কানো ধর। না। কানো ধর। ধরাম, ধরাম। তোর কানো ধর। ধর দে। এই না, এই। না। এই ফুড়ি, এই ফুড়ি। এই, দেখতা নি কিতা করতাম? আমাদের ছোট নদী চলে বাঁকে বাঁকে, বৈশাখ মাসে তার হাঁটু জল থাকে। আমার একটা উচিত, অতটা বাচ্চারে অতটা দিন থাকি একটা কবিতা হিকাইতে পারলাম না। মাস্টর, আমার প্রেমিকার সামনে কি নাজেহাল অবস্থা করছো আমারে, বেইজ্জতি করি ছাড়ছো, ইজ্জত দিছো না। বদলা লইমু। মনো রাখবায়, চশমা চোখে দিয়া, এটা পরো, ওটা পরো। চশমা টশমা খুললে আজকে তুমারে বেদুর মাইর দিমু দরকার অইলে। আমাদের ছোট নদী চলে বাঁকে বাঁকে, বৈশাখ মাসে তার এই স্যার! জাগাত খাড়া অই যাও, জাগাত খাড়া অই যাও। তুমি আমার প্রেমিকার সামনে ক্লাস তনি বার করি দিছো, মহা বেইজ্জতি করছো আমারে। আজকে তুমার পাও এমন গুল্লি করমু, লুলো অইয়া বাড়ির টেটে করবা, বুঝছো? আটতে পারতে নায়। এই বেয়াদব, বেয়াদবি কার লগে করস রে, হ্যাঁ? তোরে তো স্কুল থাকি বার করি দিলাম, তুই ইকানো কিতা আমার পথ আটকাই রে? স্যার, স্যার, ও sir, I love you. আমি যারে বালা পাই, তার সামনে আপনে কি বেইজ্জতিটা আর করছইন, দেখউক্কা, চিন্তা করউক্কা, ক্লাস তনে বার করিছইন, কইছইন, "আইছে, গেট আউট, মতই।" ঠিক আছে, আপনে আমার স্যার, শাসন করতা পারইন, এর লাগি কিতা আমার প্রেমিকার সামনে করতা নি? আইছে, গেট আউট কইতা নি, আপনার বিবেকে দিল নি? চিন্তা করি দেখউক্কা, আপনারে মানি আমি স্যার হিসাবে, কিন্তু আপনার যে 2 বছরের বড় কিন্তু আমি, এরপরে মানি। মতই, তুমি যত বড়ও না কেনে, বয়সে হয়তো তুমি বড় অই গেছো, কিন্তু স্যার অকলর গেছে স্টুডেন্ট যত বড় অয় না কেনে, একবার বুড়াও যদি অই যায়, তার বাদে স্যার অকলর গেছে স্টুডেন্ট কি শিশু। তুমি তো আমার লগে অন্যায় করছো, এরে। আর আমি তুমারে শাসন করার পুরো অধিকার আছে, কারণ অইলো কি, আমি তুমার স্যার, তুমি অইলা গি আমার ছাত্র। স্যার, ঠিক আছে, আপনে আমার স্যার, সম্মান দেই না আপনারে, ক্লাসত ঢুকার সময় "আসসালামু আলাইকুম স্যার" কই না, ইজ্জত দেই। আপনে আমার স্যার অইতা পারইন, পারিবারিক কিছু ব্যাপার স্যাপার আছে, ইতা আমি আমার বুঝমু, আমার ব্যাপার। আমি না পারলে আমার মা আছইন, বাপ আছইন, তারা বুঝবা। আপনে তো আমার মা বাপ নায় গো স্যার, আপনে অইলা স্যার। এরে মতই, বিয়াদবি করতে করতে অখন কিন্তু বেশি করিলিতায়, বুঝছো? আমি তুমার স্যার ইখান ভুলিও না, আমি তুমার মার গেছে আর বাপর গেছে বিচার দিমু। দিতা নি মা বাপর গেছে বিচার? কিতা করবো তারা আমারে? কিতা করবো? চিনইন নি আপনে? আমার টেকনিক এখনো খাটাইছি না। টেকনিক খাটাইলে আপনে কই যাইবা জানইন? হুনউক্কা, আমার আর আমার প্রেমিকার মাঝখানো আপনে খাটাইয়া খাড়াইবা, নাইলে কিন্তু আপনার অবস্থা খুব খারাপ করমু আমি কইলাম, আমি মতই। বুঝিলাইছি আমি, আমি বুঝিলাইছি যা বুঝার। আমি তুমার লগে আর রাস্তাঘাটে আনি কুনু সময় মাততাম না। তুমি কালকে যাইতায় না নি স্কুলো, আর স্কুলো যখন ক্লাসো যাইবায় তখন তুমার বিচার অইবো। আর যদি না আজকে আনি তাও অইলে তুমার বাপরে আমি লাইব্রেরির সামনে পাইলাই, তে সব ঘটনা আমি খুলিয়া কইমু, দেখবায় তুমারে মাইর খাওয়াইমু। ওই, ওই, আমি তো চাইয়ার আমার বাপর টানে আপনে বিচার দিতা, আপনে বিচার দিতা, আমার বাপে হুনতা, হুনার পরে আমার বাপে অউ কইন্যার লগে আমারে দামান হিসাবে বিয়া শাদি দিয়া দিবা, বুঝছইন? আপনেও দাওয়াতো যাইবা স্যার। এই ফুয়া, তুই কিলান নানি অতা উঠিয়া কইরে বিয়া করতে? তোর কিতা একটা বার শরম করে না? লাজ লজ্জা তোর কিতা কুনু কিচ্ছু নাই? তুই একজন স্যারর লগে কিলা মাতা লাগে, তুই ছাত্র অইয়া ইখানও বুঝস না। তুই ক্লাস ওয়ানো আইজ কতটা বছর থাকি পড়ি রইছস, তোর লগে যেতা আছলা ইতা কই, ইতা মেট্রিক দিয়া অখন ডিগ্রিত পড়রা, আর তুই অখনো রইছস। ছি, ছি। প্রেমো পড়ছি স্যার, কুন্তা বুঝি না, আগাগুড়ি কুন্তা বুঝি না, খালি প্রেম বুঝি, বুঝছইন? আপনারে যেটা কইছি, আপনে ওটা প্রেমো বাধা দিবা না, বুঝছইন? বাধা দিমু কি দিতাম না, ইটা খালি ক্লাসো গেলে বুঝে যাউক্কা, ক্লাসো বুঝছো, যাও। বিয়াদব কুনান। বিয়াদব। স্যার, বেলকি দেখাইছি। ডরাইছইন? হ্যাঁ, মতইরে, মতইরে ডরাইতা না, তে কারে ডরাইতা? টেকনিক মতই, ক্লাস ওয়ানো। ওয়ানো থাকমু পালার, কিন্তু প্রেম ছাড়বো না আমাগার, স্যার। বলেন। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, স্যার। আপনে আমরার গাঁও? চাচা, আমার তো আওয়াউ লাগবো। আমার কামউ তো একটা। বাক্কা দিনর মাঝে ইবায় আইছি না, কারণ আমার কামউ অইলো গিয়া স্কুল পরিদর্শন করা। কই একটু ঘুরিয়া দেখিয়া যাই। খুব ভালা করছইন স্যার, আপনে আইলে আমার স্কুলো যাওয়া পড়ে, আর নাইলে আমি যাইতাম পারি না, টাইম পাই না আসলে। ইকটা কিন্তু ঠিক কইছইন চাচাজি, কারণ ইকটা অইলো গিয়া দায়িত্ব অবহেলা করা। আপনার দায়িত্ব কিতা? আপনে অইলা ই এলাকার সভাপতি। আপনে তো ইগুলা যদি পরিদর্শন না করইন, আপনে যদি খোঁজ খবর না লইন, তাইলে অইবো কিলা কউক্কা চাই? আমরা তো সব সময় আইতাম পারি না, কারণ সব সময় যদি খেয়াল নজর না রাখইন, তাইলে ই বাচ্চাইন মানুষ অইবো কিলা কউক্কা চাই? ইয়াল্লা স্যার, আপনে আমারে শরম দিলাইলা। আসলে সভাপতি ঠিকউ, কিন্তু পারিবারিক কিছু ঝামেলা চলে। তারপরেও সমস্যা অর না, কিন্তু মাস্টার সাব যখন আইন যাইন, তখন তান লগে দেখা অয়, খবরও আমি লই ঠিকউ। ঠিক আছে, আপনারে পাইলিছি, আমার ভালাউ অইছে। আর বুঝরা তো, আমি কিন্তু এক জাগাত সীমাবদ্ধ না। জি, জি। আমার ওই জেলায় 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 চক্কর দেওয়া লাগে। জি, জি। খুব দায়িত্ব। আপনে তো আমারে স্যার কইরা, কিন্তু আমি জানি আমি কতটুকু হেডিক মনে করউক্কা কাভার করলাম। তাইলে আউক্কা, একটু আমরা খোঁজ খবর লই, দেখি গিয়া কুনানোর পরিস্থিতি কিতা। এই, চলো, আউক্কা। চলো। তুমি অখানো? ইয়াল্লা, আমি দৌড়াদৌড়ি করি আইরাম। কই যদি কেউ যদি দেখে, তাইলে ইজ্জত রইবো না, কও চাই। এরে, তুমি আমারে কইছো না নি, আমি অনো উবাইতাম? হি? বুঝছি তো। কইছো না নি? আমি তো চুরর এখান আইয়ার, যদি কেউ দেখে আমার ইজ্জত থাকবো না, আমি একজন স্যার মানুষ। আমার পাও খালি গেছে। ইয়াল্লা, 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 ইয়াল্লা। আচ্ছা, আচ্ছা, আচ্ছা। Sorry, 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 sorry. ইয়া সুবহানাল্লাহ। ও আল্লাহ! আমি কুন বেটারে লইয়া পড়ছি? না দুনিয়া বুঝে, না অন্য কিচ্ছু বুঝে। আমার পাও ফাড়া মারিয়া কয় আতাইয়া দিরাম পাও দিয়া, হে? মাথা ঠিক আছে নি? না, না, না। হাছা কথা কইছো, আমার মাথা ঠিক নাই, আমার মাথা পুরা আউল অই গেছে। তুমি যেমনে ফোন দি কইছো নানি, আমি তুমারে বাগিয়া লইয়া যাইতাম গি, তখন আমার মাথা আউল অই গেছে গিয়া। কও চাইন, আমি মাস্টারি ছাড়া তো আর কুনু কিচ্ছু পারি না। আমি তুমারে বাগিয়া লইয়া গিয়া কই যাইমু, কই থাকমু, কই গিয়া কিতা করিয়া খাওয়াইমু তুমারে? তুমার কুনু চিন্তা করা লাগতো নায়। তুমার কিতা করতায় না করতায়, হিতা আমি কইয়া দিমু। আর হুনো, তুমি আমারে বাগিয়া লইয়া যাইতায়। তুমারে কইছি না 5 লাখ টেকা, ই মররায় কিতার লাগি, হি? প্রেম করিয়া ডরাইয়া মরি যাও সিধা। আম্মার সোনা গয়না আছে, ইগুন তো আমার লাগি থইয়া গেছইন, অগুন লইলিমু। আর আব্বায় দেখছি কালকে 2 লাখ টেকা আনছইন, অন থাকি 50,000 লইলিমু। ইয়াল্লা, পারে না রে সোনা, বাদে আমি চুর অই যাইমু। মাইনষে উঠে কইবা, তুমি চার মানুষ বা, চুরি করি আরো জনে ফুড়ি লইয়া গেলাগি টেকা পয়সা, তখন আমি কিতা করতাম? কও চাইন। যাই। না, ইগু আমার ছাত্র না, যাও, চিনছে না, ভালা অইছে। এরে, অখন কিতা করতাম, কও চাইন? ও, আমারে লইয়া বাগবায় না 5 লাখ? ইয়াল্লা, আমি কেমনে বাগতাম রে সোনা? ইতা আমার ডর করে রে সোনা। তুমি হাছাউ 5 লাখে মরি যিবায় নি? অবশ্যই। না, পারে না, পারে না, পারে না। আত্মহত্যা করা মহাপাপ, বুঝছো নি? তুমি যা, বুঝছো নি? কে দেখবো, কে দেখবো, ইতা করিও না, পারে না, পারে না, ইতা করিও না। তুমার আকল আছে, তুমার আকল আছে। আমি কিচ্ছু জানি না। ঠিক রাইত 10টার সময় তুমি অনো থাকবায়, আমি টেকা আর গয়না লইয়া আইরাম। না, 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 না। কিতা রে মতই? আমি আপনার ফুড়িরে ভালোবাসি, আপনার ফুড়ির দায়িত্বটা আমি নিতাম চাই। কিতা কইলে? কিতা কইলে দেখি আবার ক চাই? আমি আপনার ফুড়িরে ভালা পাই, দায়িত্বটা আমার কান্দো লইতাম চাই। আবার ক চাই? এ কথা না, আবার কথা কিতা কইলে? আপনার ফুড়িরে ভালোবাসি। আমার ঘরো নিয়া বউ বানাইয়া দায়িত্ব নিতাম চাই বাজান। বল কে খারাপ টেটর হুয়া, 2 টেকার হুয়া না, 9 টেকার ফুড়ির দায়িত্ব লইতা চাই না, ওয়া আল্লাহর হুয়া, ই সাহস তুমারে কে দিছে? দিতাম নি সন্ন্যার মাঝে অগুদি বাড়ি, আর তো নাই অনো তো রাখতাম নি। বাদে নু তো নাই লইয়া উঠিয়া আটতে পারতো না। আল্লাহ কো পাঁচো। কাকু, আমারে মাইরা আত পাও লেংড়া লুলা করি ঘরো রাখউক্কা ফালাইয়া, সমস্যা নাই, সমস্যা নাই। আপনার ফুড়ি দামান্দরে চাইলে আপনে ঘরো হুতাইয়া খাওয়াইতা পারবা, কিন্তু কাকু জানইন নি একটা কথা, মতই গুন্ডা, কেডার গুন্ডা, মাফিয়া গুন্ডা, ডন গুন্ডা, আপনার গেছে শিশু বাচ্চা। ও বেটা, চাইরাম না মশা মারিয়া আত লাল করতাম, এমনু গত রাইত ঘুমাইতাম পারছি না, মশারির তলে মনো কয় 17টা মশা মারছি। আত উত লাল, এমনু আতে উতে জ্বলের, যাগি, আমার চউখর সামনে থাকি যাগি, আমার ফুড়ির বিয়ার এখনো বয়স অইছে না। আর আমার ফুড়ির বিয়ার বয়স অইলে তুমার টাইন দিতাম না, আমি সিটিজেন দামান্দর টাইন দিমু। কিলা ভাবলায় তুমি, বলকে খারাপ টেটর হুয়া টাইন দিলাইমু, মন্তাজ আলীর ফুড়ি বিয়াই। ইতা কইলা কাকু, সিটিজেন ফুয়ার গেছে বিয়া দিতা। আমি লেখাপড়া কইরা আইপিএস দিয়া লন্ডন যাইমু, লগে আপনার ফুড়িরে নিমু লন্ডন। ও আমার পণ্ডিত রে, ও আমার পণ্ডিত রে, তুমি কত বোকা, তুমি কত বোকা, আল্লাহ, আল্লাহ, বলকে খারাপ, জানে করতাম, যাগি, যাগি, আমার চউখর সামনে থাকি যাগি, যাগি, এমনু মিজাজ ভালা না। আপনার কাছে সারেন্ডার করলাম তো। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইয়া আল্লাহ, ও স্যার, আপনারা দেখি। আমার তো কয়দিন বাদে বাদে আওয়াও লাগে, কারণ আমার তো যে চাকরি, পরিদর্শন না করলে তো অইতো না। বুঝছি, বুঝছি, স্যার পরিদর্শন করাত আইছইন, ইগু আপনার দায়িত্বর মাঝে পড়ি। ও স্যার, ইবার কোন সুযোগ সুবিধা লইয়া আইছইন তে ছাত্রছাত্রীর লাগি? গতবার আইয়া কইলা চক সিলেট দিব, ইতা কুন্তাও দিলা না দেখা যায়। ও কিতা কইলা চাচা? চক সিলেট পাইছইন না? জি অয় স্যার, জি অয়। এই তুই চুপ কর। ও মন্তাজ ভাই, ও তুমি কিতা করলায়? অফিসার সাবর সামনে তুমি উল্টা পাল্টা মাতো কিতা লাগি? না খবর লইয়া না জানিয়া বিষয়টা। সবটা দেওয়া অইছে স্যার, সবটা দেওয়া অইছে। কুকা পণ্ডিতর মাত শুননু। তুই যে সব মতলবি, হারা বছরে দেখি না একবার স্কুলো যাইতে। অখন অফিসর স্যার আইছইন দেখিয়া নানি শরম পাইলিবে, করে করে যাইরে নানি আর করে করে আটরে চুরিয়ার করে চুর। সভাপতির পদ থাকি তুমারে লামতায় কইছি বা। অউ জাগাত আমারে দেও, তুমি কুনু দায়িত্ব নেও না গুলাম কুবারি। জি, জি, স্যার, ঠিক আছে, কাকুর কথা ঠিক আছে। তাইন স্টুডেন্ট অইলা দুইটা, আর মুই লাগাইলা তিনটা। খাড়াও, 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 তুমিও কিতা স্টুডেন্ট নি? জি স্যার, জি স্যার, আমার লিস্টো নাম নাই নি? তুই আবার স্টুডেন্ট অইবে কিলা বে? আমার তো দুইজন, আমার ফুয়া আর ফুরি স্টুডেন্ট। কাকু, ভুল কথা কইরা, আপনে ভুল কথা কইরা। আমি যখন আপনার মেয়েরে বিয়া করমু, তো আপনার দামান তিনজন স্টুডেন্ট। ইয়া আল্লাহ রে, মতই মারিলিছি তোরে। এরে স্যার, আপনার সামনে কি আইজ মার্ডার করিলিমু। তুমি স্টুডেন্ট নায়, তুমি স্টুডেন্টস। ইয়াল্লা চাচাজি, আপনে মাথা গরম করইন না জানু। ইনো মাথা গরম করার তো কুনু বিষয় আমি দেখরাম না। যেহেতু আমি আইছি, আমি পরিদর্শন করি, করিয়া তো আমি একটা মানে সিদ্ধান্ত নিমু, আমি দেখি আইছি জাগা। স্যার, মোল্লা তো তারার মা। এরার লগে মাতিয়া লাভ অইতো না। বুঝিলাইছইন তো সবটা। জ্ঞানী গুণর কিতা পরিমাণ। আইউক্কা আমরা যাইগি, আমরার কাম আমরা চালাই। বুঝছি চাচাজি, আরোকটা জিনিস, আপনে মনো কয় আপনার দায়িত্বত অবহেলা কররা। তাইলে অত কমপ্লেন কেনে আপনার উপরে? না, না, এরা বুঝইন না নি কিতা কইতো স্যার, কমপ্লেন কিলা দে। হ্যাঁ, তারার ভাব আর কথাবার্তায় আপনে বুঝরা না নি, তারার মাইন্ড কতখান দূর গেছে। খবরদার, খবরদার কমরুদ্দিন, উল্টা পাল্টা করিস না, ছাতাদি টান করিস না, তারে যেখান বুঝার বুঝিলাইছো নি বাবা, আর যাগি। মন্তাজ মিয়া, মুখ সামলাও, মুখ সামলাও, আর নাইলে কিন্তু তোমার খবর অইযিবো। সভাপতির পদ তুমি দখল করিলিতায়। আল্লাহ সুজানি, তোমার জ্ঞানর মাত্রা আমরা বুঝিলাইছি। বুঝি, পাগল ছাগল, পাগল ছাগল। আছো, আছো। দূর হরি যা বলকে করার, চুরর মাউগর বড় গলা, ইনো বড় গলা দেখাইস না, সারে যেখান বুঝার বুঝিলাই। বাহ, তো আমার কিতা করলাই বা? আমার কান্দা থাকি যাগি, আমার কান্দা থাকি যাগি, মারিলিমু আল্লাহ, আল্লাহ কইয়া দিলাম, মারিলিমু, ইতার নাম আনুকে। বুঝাইলে বুঝায় না, নে নি। বুঝবায়, যেদিন তোমার ফুড়ি লইয়া মতই মিয়া ভাগবা, বুঝছো নি? ওদিন বুঝবা, মতই মিয়া কি চিজ। কইলাম, ও গুন্ডা মতই মিয়া আপনার কাছে সারেন্ডার করতে, এরপরে হুনরা না। আপনার ফুড়ি লইয়া ভাগবো, পাই নে, যাউক্কা, মতই মিয়া। খবরটা তো গিয়া এখনই দেওয়া লাগে। কে বেটি? প্রত্যেকদিন তো নন্দা স্কুলো যাই না নি? আজকে স্কুলো যাইতাম না। আচ্ছা। আজকে না নন্দা খেলমু। এক বাবা নাই তো বাড়ি। এনে বইয়া খেলমু। তুই খেলবি নি, কোথায়? আমার আগে খেলা দেওয়া লাগবো রে বাবা, ভাই, নাইলে খেলতাম না। আচ্ছা, খেলবি নি? স্কুলো যাইতাম না। স্কুলো যাইতাম না। কিতা কইছস? কি বেটি? আমি যেখান তোরে কইমু না নি, ওখান তুই হুনবি, ওখান তুই করবি। বাবারে কইতাম না। আচ্ছা, ঠিক আছে, বাবারে কইতাম। খাবিন্নি, খাবিন্নি, তুই আমার পেটে কইছস। সমস্যা না, আমি তোর লগে খেলাইতাম না। আমি গিয়া তোর লগে প্রেম করমু। না, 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 এই দিন ভাই না, এই দিন ভাই না, কইতাম না, দাঁড়া, পেটে কইতাম না, পেটে কইতাম না। খাবিন্নি, খাবিন্নি, তুই আমারে কিতা কইছস ভাই? আচ্ছা, ঠিক আছে, তোমার ভাই কইছস। না, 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 কইতাম না, তোমার ভাই কইছস। না, না। এই, এই, মাইর করিও না, মাইর করিও না, তোমার তান স্যার আইছইন, স্যার লগে কাম করো। আসসালামু আলাইকুম স্যার। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সভাপতি সাব, এরা একটা স্টুডেন্ট না? না, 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 স্যার, আমরা স্টুডেন্ট না, স্টুডেন্ট না। আমরা ছাত্র। ছাত্র। Good, very good. আমরা স্কুলর স্টুডেন্ট, না নি? জি, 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 জি। তোমার তো মেধা তো খুব ভালা। মাশাআল্লাহ। তারা তো সামনে দিয়া আরো আগুয়াইব, হ্যাঁ? হয়। তারা খুব ভালা, কিন্তু বাপ, বাপ বড় ফেত্তর। ও যে রাস্তা, যে দুর্ঘটনা ঘটাইছিল, আমরার লগে বেয়াদবি করলো, ও তা। আপনে অতীতো যাইন কেনে, পিছেদি যাইন কেনে? ও, আচ্ছা। একটা মিসআন্ডারস্ট্যান্ডিং অইছে, ইগু ইকানো তুলিয়া ধরার দরকার আছে। আচ্ছা, জি, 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 স্যার। এ বেটি, তাইন আমরার চিটার নি? তাইন আমরার চিটার নায় বে, আমরা চিটার দেখত না নি, দের বেটারি। ও। কিলা মাতাইন জানত না নি এলা। ও, তুই তাইলে হেড চিটার না নি? হেড চিটার মনে হয়। মাতকে না হুনো, আমি যদি বুঝাইয়া কই, তুমি তাইন ঠিকউ বুঝবা। আমি টিচারও নায়, হেড টিচারও নায়। কি? তুমি তাইন যে স্কুলো পড়ো, অগু পরিদর্শন করাত আমি মাঝে মাঝে আই। পরিদর্শন? অয়, ইটা আমরার এনজিও থাকি দেওয়া অইছে সরকারি ভাবে। এখন আমি যে খোঁজ খবর লওয়াত আইছি, মাসে মাসে তুমি তাইন সিলেট, এর বাদে চক ইগুলা পাও নি? না গো স্যার, ইটা বাবা আমরা স্কুলো লইয়াও যাই না, ইটা চকও পাওয়া যায় না, সিলেটও পাওয়া যায় না। ভাই, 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 এই, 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 কত, কত, কত না কিন্তু সভাপতি সাহেব। জি, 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 sir, sir. Look at me. জি, স্যার। শাক দিয়া মাছ দেখার চেষ্টা করবা না। না, স্যার। আমি আইছি, আপনারে তো আমি বিশ্বাস করি। জি, জি। আপনারে বিশ্বাস করিয়া আমি কই, যদিও আমার মিস অই যায়, আমি আই না কই, আপনে কাবার দিবা। জি, জি। এখন দেখরাম সব জাতর দুর্নীতি আপনে কররা। স্যার, স্যার, আপনে বুঝার চেষ্টা করউক্কা। আপনার কুনবাদি ভুল অর। আসলে অন্য ছাত্র অকল আছইন না নি, জ্ঞান আছে বালা। ও এরার গেছে যাই আমরা। ইটা তো একটু পাগলর লাখান, ও বাপর লাখান আর কি। আইউক, আমরা অন্য বায় যাই। সভাপতি সাব, আপনে আমারে জ্ঞান দিরা নি, আর আপনে আমারে বুঝাইবার চেষ্টা কররা। এরা কিতা কইলা? এরা কিতা কইলা পাগল? এরা পাগল নায়। আপনে অইলা গিয়া মামলতি, এরা অইলো সহজ সরল। এরা জীবনেও তারার স্বার্থর লাগি মিছা মাততো নায়। গুদাঙ্গি হেতাল। Good morning, cheater. ও স্যার, গাঁওর যাবে না নি, আন্ডারে সিধা কেন নি? আন্ডারে সিধা না, আন্ডারে চালাক। আন্ডারে নি সব তাজা মাটি। Good morning, cheater. Good morning, কিতা? আমার যা বুঝা, বুঝা অই গেছে। কারণ কিতা জানইন নি? আমরা সিলেটি একটা প্রবাদ আছে, এক ভাতো টিপা মারলে আস্তা ডেগর খবর পাওয়া যায়। আপনে যে বায়দি আগুয়াইরা, আপনে আর বেশি আগুয়াইতা পারতা নায়। আমি যা অবজারভেশন করার আমি করি লইছি। স্যার, আপনে কিতা রং কররা, কিতা ভুল বুঝরা আমারে। এরে হুনউক্কা, এরা সিধা মানুষ, কিতা তাই কিতা কর। এই! খাবি না, খাবি না, খাবাই। দিমু। আমি মাতি, আমি মাতি, আমার মাত বাদ দেও। আচ্ছা। তুমি তারারে সিধা কইও। এখন উচিত খান কই দিছে, যেখান সত্য ওখান তুলিয়া ধরি লইছে, এখন তারা পাগল অই গেছে, তারা সিধা অই গেছে। ও স্যার, ইনো আর থাবার কাম নাই। অন্য ছাত্র তো আরো আছে। আউক্কা, ও বাড়িত গিয়া যাচাই বাছাই করিয়া তারপরে আমার যা বুঝার যা লওয়ার আমি লইলিছি। হয়তো নেক্সট উইক নানি আপনে ভালা একটা রেজাল্ট পাইলিবা। আইও। স্যার। তুই যাই কি? আসসালামু আলাইকুম, স্যার। আসসালামু আলাইকুম, স্যার। সুন্দর করি, ভালা করি লেখাপড়া করিও। আর ওই যে চক সিলেট ইতা পাইছো না, ইতা আমি দেওয়ার ব্যবস্থা করব। আচ্ছা, কথা, তুমি কত ভালা। যাই কি? ভালা থাকিও। ওয়ালাইকুম সালাম। পাগল কোন সময় মারি দিব, স্যার। কি বুঝি দেখলি নি? ও সবাতি, সবাতি কোথায়? গো, আস্তে আস্তে কবি বে। আমরা গুড মর্নিং দিটার বেলা। হ্যাঁ। তেদিন তো মাসন। দাদা, আপনি আমরা তাহলে কিতা করেন? বাতা, বাতা, বাতা। আমার কাছে লাঠি দেন কই? তাহলে তো বাবা। আচ্ছা, আইছো নি? পড়ো। ভালা মতো যদি পড়ো না, তাতে তোমার মনে হচ্ছে ভয় না, ও তারে। তেদিন ধরে লাঠি। কিবা, এ স্টুপিড, নেভারি নাগনি, সিলেটি নাগনি। আইকা, আইকা, স্যার। স্যার, ও উঠানো আর কি, আপাতত ব্যবস্থা করছি। ও চেয়ারের মাঝে স্যার বইন, আর ওনার ছাত্রছাত্রী বইন। আপনি যে ফান্ড কইতে কিছু দিবা আর কি, আপনার ওগুতে আইলেও আমরা অন্য একটা ঘর বানাই, ঘর বানাই, স্কুল বানাই। খাড়াউক্কা, আপনে কিতা মাতরা বুঝিয়া মাতরা নি? আমি যখন ফার্স্ট টাইম ইকানো আইছলাম, যে সিচুয়েশন দেখছি, আমার নিজর গেছে খারাপ লাগছে। আমি গিয়া অ্যাপ্লিকেশন করিয়া আপনারে যে ফান্ডটা দিছলাম, যে আপাতত আপনারা বাচ্চাইন্তরে অউ সুযোগ সুবিধা দেউক্কা, নেক্সট টাইম আমি একটা ঘর বানানির প্রস্তুতি নিরাম বা আমি আনিয়া দিরাম, কিন্তু ই পরিবেশ তো আমি দেখার লাগি প্রস্তুত আছলাম না। স্যার, স্যার, একটা জিনিস বুঝউক্কা, আপনারে যে ফান্ডটা দিছলাম, ই ফান্ড দিয়া স্যারর বেতন দিলাম একটা, ছাত্রছাত্রীর খরচ আছে, তারপরে ওই যে আপনারা যদি বিভিন্ন জিনিসপত্র কিনা দেওয়া লাগে তারা, এর বাদে মানে মনে করউক্কা, ওই যে জাগাখান আগে আমরা খুঁজিয়া লইছিলাম এমনি সাময়িক ব্যবহারর লাগি, এখন কিন্তু কিনি লাইছি, আপনারা পরবর্তী ফান্ড দিলেও বিল্ডিং উঠে যাবে। না, না, সভাপতি সাব, আপনে আমারে বুঝাইতে যাইন না যে আপনে মুরব্বি মানুষ, মুরব্বি মানুষ, আপনারে কতটুকু বিশ্বাস করছি আমি। আমি নিজে না আইয়া আপনারে ফোন দেই, আপনে কইন সবতা স্বাভাবিক আছে, অউ নি স্বাভাবিক, আর অউ নি স্বাভাবিকর নমুনা। স্যার, আপনে আমারে সুন্দর চোখে দেখরা, কথায় কথায় বুঝা যার। আসলে আমি কিন্তু স্কুলটার লাগিয়া জান দিলাইরাম। আপনে অনো মাঝে আটকি যাউক্কা, আর আগুয়াইন না জানো। আমি কিতা কইছি বুঝছইন নি? মানষে যদি ভুল করে, বারবার ক্ষমা করা যায়, কিন্তু যে অন্যায় করে, অবিচার করে, তার আপনার দুর্ঘটনা ঘটি গেছে। দুর্ঘটনা ঘটি গেছে? জি। কিতারে ভূত, ভূত? কিতারে ভূত কইরাম? নমুনা দেখউক্কা, ওই যে। হ্যাঁ। কিতা অইছে বেটা, খুলিয়া কও। স্যারে আপনার ফুরিরে লইয়া ফুরুত চান্দি গেছইন গি ভাগিয়া। হ্যাঁ? ই কিতা কস? হারামজাদা, আমার ফুরিরে লইয়া স্যারে ভাগতা কেনে? কে বলে পিরিত বালা না, ও কাকু। হুনউক্কা, আমার দুইটা নয়নে দেখছি আপনার ফুরিরে লইয়া স্যারে ভাগরা যেনে। সয় সম্পত্তি, সোনা দানা গয়না যা আছিল লইয়া ফুরুত চান, বুঝছইন বাজান, বড় বিশ্বাস করতা ফুরিরে। ও কিতা কইলে রে মতো, এ? আমার সোনা দানা, টেকা পয়সা হকলতা লইয়া ভাগছে। ও স্যার, স্যার গো, আপনার পিছে ঘুরতে গিয়া তো আমার ফুরি কুন্তা ভাগলো, আমি ও ভাই খেয়াল করতাম পারছি না। এখন বুঝতা পারছইন নি? নিজের উপরে যখন পড়ে না নি, তখন বুঝা যায় কত ধানে কত চাউল। এখন কান্দিয়া লাভ নাই, মায়ার কান্দন কান্দিবা কেনে এখন? ইগুলা অইছে গিয়া ওই যে পাপে বাপরে ছাড়ে না, আপনে পাপ করছইন, আপনে প্রায়শ্চিত্ত আপনার ফুরিরে দিতো আইছে, বুঝছো? অবশ্য আর লেট করিস না রে, আগে দেখি গিয়া মন্তাজর বাড়ি কুন্তা করা যায় রে, আমার ফুরি কুন্তা পাওয়া যায় রে। এ রে, এ রে, ও ভাই সাব, এ রে। এ রে, আমি স্কুল থাকি নানি কইলাম নানি, একবারে স্যারর গেছ থাকি অর্ডার আইনা তুমরারে ডাইরেক্ট মারি ফালাই দিমু। আমি যাইতে তুমরারে আইসক্রিম খাবাইয়া লইয়া যাইমু। খানোখা বিতান্তরি কান করিও না, আমার মাথা কান জ্বালাইও না। আমি কিতা খাইয়া মারি দিমু। ও মন্তাজ ভাই, হ্যাঁ? মন্তাজ ভাই, আমার সর্বনাশ অইছে রে। কিতা অইছে? সর্বনাশ অইছে? কিতা রে? আমার উদ্ধার করো। হ্যাঁ? ও কাকু, সমস্যা অইলো কিতা বুঝছইন না নি আপনে? আমার চাচ্চুর ফুরির লগে আমরা যে স্যার, ও স্যার যেনে, স্যারের লগে আছিল সম্পর্ক। আর স্যারে কিতা করছইন? তাইনর মেয়েরে লইয়া ফুরুত চান্দি ভাগা দিলাইছইন। হ্যাঁ? অখন আমি করতামটা কিতা? ও ফুরিয়ে ওটা করতে আছিল রে আমার লগে। অত মায়া করি পালিয়া বড় করছি। আচ্ছা, গেছস, গেছস, বালা কথা কে যাইতে কি? টেকা পয়সা কুনু আছে না। ও কবতার লইয়া গেল। জমানা খুবই খারাপ রে ভাই। এই জমানা খুবই খারাপ। এর লাগি বিয়া শাদি ফুরিন্তর লাগাইতে অইলে আগে ফুরিন্তর মত লইতে অয় মাই গো। গো, তুমার কুনু লাং আছে নি, কেউর লগে ইটিস বাটিস আছে নি, অতা হয় পরামর্শ ফুরির গেছ থাকি লইতায়। আর না দেখবায় দামান চাইছে এগু, আর তাই কাল রাইত বারইয়া গেছে গি পিছর দরজা বায় আরেকগুর লগে। ইটা জমানার পরিস্থিতি রে ভাই, অখন জমানা খারাপ, কুন্তা করার নাই। কান্দো আর তালুর মাঝে গরুর তেল দেও। ইয়া, ও মুড়া উড়ে বাগে লেগে গেছে। ইয়া আল্লাহ রে বসনা, ও তো বাদ ফুরিন রে ভাই, আমি ইলা বাদ না। ও চাচু, আমার কথা হুনো। আমি আপনার ফুরিরে বালা পাই, পটাই গেছি মোটামুটি, বুঝছইন নি? তারা বাগিয়া গেছে, আমি বাগিয়া যাইতাম না। জি না, আমরা বাগিয়া গেছি না। হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তাকানা রে, তাকানা রে, ও কমর, কমর রে, ও সারা রোজ তোর ফুরি নানি। ওই, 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 ওই। ওই দেখাচ্ছ, কইলে নু বাগিয়া লইয়া গেছে গি। দূর গুলাম, দূর গুলাম, বুঝার আগে মানুষরে দোষারোপ করা ঠিক না। খোফাসত কুবারি। ও স্যার, তুমি আমার ফুরি লইয়া বাগছো, বালা কথা, ফুরি লইয়া যাওগি, আমি আমার ফুরি চাই না, কিন্তু আমার ফুরির মাধ্যমে যে টেকা পয়সা নিছো, সোনা গয়না নিছো, অগুন আমার ফিরত দেও, অগুন আমার ফিরত দেও। হুনউক্কা চাচা, আপনার সোনা দানা কুনু কিচ্ছু নানি আমি রাখতাম না রে বা, সবতা দিলাইমু। আপনার ফুরিরে নানি আমি বাগিয়া লইয়া গেছি না, আপনার ফুরিয়ে ফুসলাইয়া ফাসলাইয়া আমারে লইয়া গেছইন বাগিয়া, বুঝছইন নি? অর্ধেক রাস্তা যাওয়ার বাদে আমার বিবেকে একটা ডাক দিলো, ডাক দেওয়ার বাদে আমি কিন্তু আর সামনে দিয়ে গেছি না, লগালগ গাঁওমুখা রিটার্ন অই গেছি। কই রে সোনা অকল, আপনারা বাদে আমারে দোষারোপ করবা, উঠিয়া কইবা, "কিতা বা স্যার, তুমারে শিক্ষিত মানুষ মনো করতাম, আর তুমি অউ কাম কিলান করলায়, আমার ফুরিরে বাগিয়া লইয়া তুমি গেলায় গি।" এরে, সবতা কওয়া লাগে নি? তুমি চুপ থাকো, তুমি চুপ থাকো, আমারে মাততে দেও। হুনউক্কা চাচা, আপনারে একটা কথা কই। ঠিক আছে, আপনার ফুরি আমারে বালা পাইন, আমি আপনার ফুরিরে বালা পাই। আমার তো কুনু কিছু কম নাই রে বাবা। যেহেতু আমরা একজনে আরেকজনরে বালা পাই, আপনারে বিয়ার প্রস্তাব দিলে তো অবশ্যই আপনার ফুরিরে আমার গেছে দিবা। এর বাদেও যদি আপনে আমার গেছে আপনার ফুরি বিয়া না দেইন, তাইলে তো আমার কুনু দুঃখ নাই। আমি চাই না, আমি চাই না চাচা, আপনার মনো কষ্ট দিয়া আপনার ফুরিরে লইয়া আমি সংসার করতাম চাই না। আব্বা, সোনা গয়না যেতা নিছি কিচ্ছু আমি বেচছি না, সবতা লগে আছে। চাচা, বিশ্বাস করইন না তো, অগু দেখউক্কা, অগু খুলিয়া দেখউক্কা, আপনার সবতা আছে। আছে আব্বা, সবতা, বুঝছো নি আব্বা? আমি মাত্র 20 টেকা লইয়া বার অইছি চাচা। ও বাবা, বাবা গো, আমার যে দুখ লাগে তালুর মুখা চাইয়া, তারে কিন্তু একটাও মিঠা মাত মাতইন না, কটন কটন। এ বাবা, আমার কাছে মনে হয় তারে মিছা মাত থাকতে না। তার এক ডইলা বিচারে লিখে দিয়েছে, মিছা মাতইন না। শিক্ষিত আছেন। শিক্ষিত গো। ও বা কমরুদ্দিন, আমি এখান কথা কই রে ভাই, যেহেতু অত বড় একটা ঘটনা ঘটি গেছে, স্যাররও একটা ইজ্জত সম্মান আছে, তুমার ফুরিরও ইজ্জত আছে, তুমারও একটা ইজ্জত সম্মান আছে। অখন আমি মনে করলাম যেখান অওয়ার অই গেছে, হকলতা মাটির তলে ফালাইয়া, ফাউদি কুচলিয়া মন থাকি ছাড়ি দেও। আর মাইনষে জানার আগে অখান তো একটা সমাধান করিলাই, যেহেতু ফুয়ায় বালা পায় ফুরিরে, যেহেতু বেটা স্কুলর মাস্টর, বেটার একটা ফরমেশন বালা আছে, ফুরিও শিক্ষিত, তে আর দিলাও বিয়া আল্লার হাওলা, জাতে বংশে হকলতাই ঠিক আছে। ইনো আর যুদি তুমি রাগারাগি চিকাচিকি করো, বাদে কুনু ভিন্নতা ঘটি যিবো, বাদে ঠেকবায় মাথা আসার ভাই, কুনু সমাধান পাইতায় না। ঠিক আছে মন্তাজ ভাই, তুমি যেখান কইরায়, বালা লাগিও আমার কইরায়। তুমি একটা সিদ্ধান্ত লইয়া মেলটা ঘটাইয়া দেও। আলহামদুলিল্লাহ, ও বেটি, এখান কথা কই বেটি, মাথার মাঝে রাখিও, হুরু থাকতে থাকি মা বাপে জুয়ান করে বাইচ্চাইন্তরে, কুনুদিন মা বাপে হুরুতার গেছ থাকি কষ্ট পাইতো না। আর তুমরা বড় অইয়া এমনে এমনে লাইন লাগাইয়া, বুঝছো নি, মা বাপর মনো কষ্ট দিলাও। মা বাপর অন্তর যুদি জ্বালাইলাও, বড় জামাইর গেছেও গেলেও নানি সুখী অইতা পারতায় নায়, কুটিপতির গেছে গেলেও সুখী অইতা পারতায় নায়, কারণ মা বাপর অন্তর জ্বালায়। আমি আইজ থাকি একটা কথা কইলাম তুমরারে, যুদি কেউ কইরে কুনুদিন বালা পাও, মা বাপরে বুঝাইবার চেষ্টা করবায়, ইলা কাম করবায় না, ইতা কাম অইলো গি সমাজর অঘটন ঘটানি, ইতা একটা বিয়াদবি। আব্বা, আমারে তুমি মাফ করি দিলাও। দিলা, মাফ করি দিলা, হুরুতারে ভাই, ফালাইতে পারতায় না। ও না, আয়, ওই যে কুস কর, কুস কর, বড় কাম করিলছত মাস্টর অইয়া। আচ্ছা, চাচা ডাকিও না, চাচা ডাকিও না, অখন থাকি আব্বা জান ডাকবো। ইয়া মালিক, ইয়া মালিক, ইয়া মালিক, যাই হোক, আলহামদুলিল্লাহ, খুশি অইছি। যেলাখান বাপর মনো আজীবন থাকতায় পারো, ওলাখান চলিও না কিতা? জি না, না কিতা কইলে অইতো নায়। আমি আপনার ফুরিরে বালা পাই, তাই নষ্ট অইলে অইতো নায়। এই বিষয় তো অইবো। বাড়ি, বাড়ি তো নাই বালা, তুই আবার কি অইতো লড় দামান, আপনারা কিতা কইন? ওর লগে আমার ফুরি যায়নি।